nhớ rong ít chong nhé chong xí sẽ đào tan thọ thông đủ nè chia cho nhau rồi nhá là tê thái tê lọ tê là giờ chơi tê chơi cú bao tiền cho nó giờ chơi được chơi bé thia tê chơi thia cho nhau tê chơi làm cái nó nè là nó cú giờ chạy Adam Lee nè nu nó cú lọ xé khó nó được bé thia tê chỉ khó nó là giờ cái topic nó cú tôi mới với khó English version tôi cho luôn bây giờ chơi làm cái to khabe jam nyam mong ya de chemi gana especially to yu de chena chi chop lo mi ka la je kudu wai claim to english la ne ha mu shai khana na ke claim na ko yu olu mong cho no plo khana na ni sama apply le shi tao li nya zai de chao di shi tian ne jan nya la te tai te mo te la ne yi shi tao li ye ne pao plo khana je ne yi mo ke je zai ge ba mang tao di shi na chúng nó bây giờ cái bao khăn nó này ha, chẳng những cái chim gà nó chỉ cúi hai mươi mấy loại kỳ thiệt thôi, cúi ở lùm mông đào lên đào đào nó ok, hệ thống sẽ chụp lại nữa là chơi cúi, chúng nó bây một cái khăn nó, khăn nó cũng chỉnh chỉnh chụp lại, nên xuất tài đào liền receive cho nó này from cúi, khăn nó nên chưa chuẩn chỉnh hết thì nên mua, nên tài đào được chấm luôn nụ lọ, vì hết thì cúi cho ai chấm luôn nụ, giờ cho cúi một cái, cúi một thế nhỉ, đào năng của chỉ trong đào bây một cái cho nó này. Bây thế nhà mà luôn mà mua được bây á, tôi khóa thì tao school nè, tao học hiện nè, lớp chỉ khi cho nó xin năng nè, lớp khi cho curriculum là academic skills á, lớp khi đó có cái chữ anh đại kiện bên này chữ sâu chữ nhanh, thế nè, lớp chỉ khi có cái chữ xa, có cái tài lão ấy tu nên và cái mỗi tu nên luôn nu tao nè, lấy tu nên và mình lấy tu nên, mua nó mua học chỉ ta chỉ cơ, nào mà. Chỉ khả năng bây giờ bao giờ nó chỉnh chỉnh cực kia lên đó. Nhờ có chỉ bao nó chỉ là có bao khả năng xứng. Tôi khó cho lâu mà lỡ mua advice cho bây mà lỡ mua nè. Có một nói tôi lâu nên nó nên mà nó cho nên mà nó cho lâu á. Chỉ là nên mua tỏ cái nó mọ khó tuyệt pin whatever. Nên nó ghế tôi lâu thì chín giờ chín lo. Có mới khó secret success của chế là tế giả và có nâng có xa tiền chỉnh chỉnh chấp của chế này. Mostly cho lâu mà lỡ mua nè. Châu sẽ cần đó mới tua. Chỉ có trên đó chỉ có cái tiếc chỉ có tiếc là to lửa trong có to lửa trong chỉ có lúc nên trong xứ nè chỉ có nói vậy có outdated advice ở bên nè giờ ý giả sẽ xé là nè thì nó bên nhau đồ information age thì bên chỉ xí lú à nhà nó cho advice nữa họ bên xí cho nó là nè thì chia là nè information age nè chỉ có nói vậy có bên chúng tôi tuổi của các cha nên một tuổi nữa so let's go together bộ khoa và giờ ultimate nè và chỉnh chỉnh là giờ to thì chua chấp lời nè mà bộ khoa và giờ khoa secret nè secret nè mấy cái dạng nên luôn nu lại nên tê tê là giờ cho chân dây mới dài ta là và để cho kỳ bản mình là chụp rồi cho nên bê sảnh là giờ cho nên tham gia và có sắp bốc nè nè vì thế là chỉ khi nó đọc school thì là dài ta vì thế là ni ý cho nên là ô lử cho họ buổi sáng luôn cho tao không mò không nhiên luôn cho tao trái nhau không luôn này chị lấy tao làm nó mò luôn này chị lấy chụp nên bao cho nó giờ bao cho nó chị cho tụi bao cho nó chị chỉ mới được cảm ơn rồi nè cho tụi sắm luôn nu sắm nhau đỡ sắm một lần luôn ấy nhà nó mua khé vô nó không được đâu dùng thế nào mà chị lấy chụp sắm bu cho nó cả cho chung này rồi lấy chụp bu khé chị cứ mặc khé họ cream nữa thôi giờ ít sẽ chụp bộ pen remember that I'll have to go to all that conspiracy the rich giờ khó thi nè, và bao khó chỉnh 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 nè, và giờ kế văn minh, và làm một giải nè, khó thi nè thì chỉ là chỉ là cái chủ mua khó a burning desire, cho kiến chơi nè, cú lù đi lù lông dài nè, nó chơi hồ lù xe hồ lù lư nè, cho chân chán là tàn lúc tàn mò xứ, thầu có một con chơi nè, tàn lúc tàn mò nhớ đâu có lù xe lù dưới nè thì cái mà thì chân chơi nó chi nó, nè, chơi nó chi, chơi giả đã chỉ là crystal clear gold này, ý giả đã chỉ con chơi nó cái chủ mua sâu chia thì cũng chơi qua này khu bò này mỏ bò qua tụ tua lỗ tờ bò là ấy tụ này mua nhân lan bò là ấy tụ này mua làm mua lụa bò là ấy tụ này mua chế sau bò là ấy tụ realtor là ấy tụ mua ba mua chế bò là ấy tụ à nhà nó đã chỉ là cái lý thôi giả con chơi nữa mà nhóm cái tên là con chơi đã chỉ là con chơi cú lù cái mua sâu chia chỉ còn đợi giờ khó tự giờ có lý lo, chủ yếu là sửa sửa cái take time các bạn muốn chờ cái tàu thế này, giờ có chỉ sau chỉ giờ ít không bao sửa thành lúc nào mà chứ, đó là cái mà sau chỉ này, cái là chỉ có thì cứ yêu ấy tu nên, sẽ example mà cứ yêu ấy tu nên muốn nhẹ muốn chậm luôn nữa mà, là chỉ có mà sau chỉ chứ, có mua khó cái được cứ luôn nó cho là ba rồi chứ, có mua giá
นะจะดองกันนะด้วยมาแล้วก็เราเมื่อจากกูมาเมื่ออีกแล้วผลนี้ส่วนน้อยเพียงนะ AOMA number pay นะ All out massive action นะนะมดตันทออยู่รู้ดานรู้จอมองไว้เดี๋ยวอยู่รู้จอน้องมีนะจอผัวตัวอยู่รู้อยู่ขากินชาวเทียมดจอรู้อยู่ขาอยู่มุ่งจงเด้อจะอยู่จีชงกูชงก็จะชอนะอีจะมาโอ้หรือนี่ยี่สิบมงเนี่ยจะโอ้หรือยี่สิบมงซะเอ็มโอหรือตัวคอมพานีนะจะนี่จะ AOMA นะจะ All out massive action ละนี่มันยัง regular actions เนี่ยจะนี่มัวโอ้หรือยี่สิบมงจะจะนี่จะต้องเพย์ยี่สิบมงซะเนี่ยจะตู้แรงใส่หลัวตู้ล้วนนู่นใส่ล้วนนู่นจะตู้ว่ามั่วนอกมั่วหัวชิดตาชิดเกินมั้ยแล้วว่าชาดาบอกเนี่ยแล้วว่ากดโต้สิบมงเดี๋ยวเราชงว่าน้องในหัวสิบมงละมั่วเทียจะน้อยจะเอาว่าจะมาใน short term ซะตัวเขาไม่เราลุ้มกันที่ you pay now then you play later แล้วว่าทุนนั่งก็จีจงจะจีจงจงชิ้นจ้ะอีนู่นน่ะอยากกู้ซากกู้ยี่สิบมงเด very short time นั่งก็จีจงซะหน่อยเจ้เราชอบแก่ทุนเราจีจงจงเจ้เราเนี่ย retire นะจะเลย enjoy แล้วลุ้มนั่งทุนจีจงจงเดิมตัวชาจะจีจงจงเดิม whatever นะเดี๋ยวเขาน้อยจะขอเดี๋ยวไปเอา massive actions ได้ที่ไปจะปุ่งยืนแล้วจะใช้ทีวีแล้วยังมันในคลาสแล้วยังมันนอนหมอแล้วยังมันพิงนิ่งแล้วยังมันนู่นเจแล้วยังมันตัวหนาตัวนองแล้วมันคาสิโนแล้วยังมันต้องเขาเนี่ยแต่ฉันไปจะไล่มูเวียเดี๋ยวไปไทยได้เลยไปมาคีตัวไปขอลุงโกนะนะโอเคอย่าไปอ้วนไปมุดจงนะนะเจ็บขอลุงด้านนั่งลุงลุงยานั่งกูชี้ชงเลยชี้เจ้าชงเลยไปสาขอไปมัวตันทอไปลุงดาลุงจอลุงชื่อเหรอนะมุ่งโจกกันต่อจะเป็นอะไรอ่ะจะขอน้อยอยากขอ all out massive action นะจะโทรกันเถอะอย่า number block number block เนี่ยหาเดี๋ยว never ever quit นั่นน่ะ never quit quitters never win and winners never quit ตัวในยงนะยิ่งชุ่มยิ่งตัวในยิ่งยิ่งชุ่มยงนะขอน้อยนะถ้าตัวก็ยิ่งละมาตัดเทลี่ satisfy หายนู่นก็จังโจกว่าเดี๋ยวกูคือก็เทนว่างไอ้เจ้าก็ตาเทกูได้ใช้เทกูจะนุ่งเอจะเครดิตคอร์จะก็สู้ตัวซะแต่รออ้อจะไปจะเอาเลยนะกูเกิดลองได้อีกตัวจานะไอเทียThe average millionaire in America okay has five stream of income อีตัว average ว่าจะมุ่งเน้นล้านนะยอดที่ขายมีการนั้นมั่วจี้คอจี้คอว่าล้านหลวงนะว่าเนี่ยลองได้จี้คอลองนะจะใช้ตัวที่ก้มเอาหรือล่ะก็เฉยเทียอีจะเอาหนึ่งสี่เท่าจะตายเนื้อซื้อก็แอร์ดิออคอไปเขาปลุกคอเด็กก็มัวเอลิสจีคอนะก็เต็มไปคำอีดูทรูเมลเนียร์ most of us ไปจะสาธิตรับผิดชอบจะไปว่ามุ่งเทียต่อให้เจ้าหลุยจะไปว่าเจ้าหลุยเนื้อจะตายเนื้อซื้อ you can work on Saturday and Sunday too stop playing games stop going to night clubs stop going to party จะเขาเนี่ยเขาอยู่ต่อป้าตัวไปเฉลี่ยรุ่นหนึ่งจะมาหน้ากูมึงไม่อีกแล้วผมมีจุดโดนแต่เขา burning design นะเอาไปต่อตัวเทียยงตัวเทียนายเดียววุ่นจ้าเก่าช่วงตลอดกูมูพินเน่เดี๋ยวไปปักกุฏิไม่รู้พินเน่เขาหน้ามากูชี้ตัวอาจารย์เขาไอ้หนูเนื้อเคี้ยวกูเขากูวะเลยหนูมุดเนื้อเคี้ยวไปวะเนื้อหัดเดียก็มูโดยเขาเชิญมันในจงหมายก็มูเทสชิปปุ่นในปุ่นในปุ่นต่อโต๊ะจะเกมล้วนนู่นนะเราอยากขอเบอร์ในดีไซน์นะเชียร์ปุ่นอยากละจีนะนายเจนู่นเด็กกูมูเดียวลูกพิงเน่ยกูมูเลยเนาะกูน้องจะช่วยตัวดีละจะป้อนเนี่ยจีนนั่งมีหนวดดิฉันกูน้องเด็กกูมูโฟกัสตัวเขาเด็กก็ปุ๊บเขาเนี่ยเจียนะก็บนเชิงมุ่งเนี่ยนะจะเขาได้เขากูน้องใช้ก็บนเชิงซะนอกจากกูน้องก่อตัวละกูยิ่งเชิงนั่งก่อตัวละยิ่งเชิงอีปวดตัวเกลยิ่งเชิงกูน้องตันชอบไปจะมูพิงเน่นู่นนะช่วยตุนเช่าแล้วจะไม่ตุนจริงเช่าตาสีตัวอาจารย์ไฮโดเป้ไหนนั่นนะยาลจิเต้ก็หัดเตียนหลังเชอกูรูนะเทียเตียนนอมาเทียเราอยู่ชุมุเนียตัวเราอยู่ชุมุเนียนั่นเจใช้ตัวเตียนเราจริงยิ่งชุมุเนียสินั่นนั่นเลยวิหัดเตียนไปยันหนึ่งยาลูกันตุคืนนั่นนะยาชาพาลันเต๋อตัวนั่นนะชิมุยตุจินเช่านี่นะให้จันเช่ามุเนียเดินเช่าหวานมึงเช่ารุ่นหนึ่งยงเช่ารุ่นหนึ่งยงยี่เช่ารุ่นหนึ่งหมดตุมาตุเคชิมุยตุจินเช่าช่วยตุนเช่าได้ใช่ไหมวิ่งให้เดินแล้วเช่าเนื้อธรรมดาเลยอเมริกาเดีย they just ordinary burning desires นะ
นี่ชื่อ extraordinary burning desire นะจะขอน้อยขอ the difference between the rich and the poor it's average desire and an extraordinary desire จนชาวธรรมดาที่จนชาวกุลัวอย่าสอนเด็กจะเกี่ยวหนึ่งของกูสินะจะนุ่งนอนอย่านุ่งเป๊ะเป้าเหรอเดี๋ยวโอ้ว่าจากกุญแจจะเต้นเอากุญในนุ่งชาวนะแต่ชาวกุญชาวธรรมดาสินะเราลุ้นชาวธรรมดาเราจะจะordinary burning desire จีน่าจุลิลุจุตเตอร์กูกูอีเปลี่ยนจะตัวจะอยากจะต้องการอีจอเป็นเราจี้รถเตอร์โดมากุ้งจีนั่นน่ะก็จีนี่เนี่ยอยากถกก็ become อีตัวหนึ่งว่าก็ป้อมเปล่าขนาดเลยจีก็จีนี่ที่หนึ่งจี้รถเตอร์ก็รู้กันจู่เลยด้วยนู่นมันดูเราก็ยังชอบก็จีต้องการอีตัวหนึ่งเรา motivate ก็เรา discipline ก็อยาก self motivator โอเค self pioneer self everythingand so committed you told to you to king and yeah dia la ku ye chu lu nu dia la ku ye chu wa meng tuo la ku ye chu wa meng ku tuo la ku tong chai tuo na we had dia ku you pay now and play later ku mon nang go chi lu xiong na pe ku nya na ta mi ka pe ka pe retire to to ju chi xiong ma no de de ma chi ya lin da pe ye chu retire early na ka to ju chi xia ju chi xiong zhe ge de tuo na most of the people ye zhe de ge dao gou xiong enjoy si no that's wrongจำรู้นุ่งแคปไปมาแล้วเดี๋ยวก็ you retire soon and then go as fast as you can ถูกก็มันนั่งกูชี้ช่องยิ่งใช้ต่อเดี๋ยวแล้วก็คันเดอร์ถูกชี้ช่องมันต้องนั่งกูชี้ช่องยิ่งใช้ต่อเดี๋ยวก็คันเดอร์กูช่องนั่งกูช่องมา average เนอะ sometimes you graduate soon and then okay ถ้าชิมาอยากเก๋คือเนี่ยได้เก๋เราจงก็รู้นั่งเท่าเราจบก็ต้องบอกชัวร์ว่ากู้รู้นะมั้ยแต่เดี๋ยวยังนั่งกูชี้ช่องซะนะในนู่นเราไปจะชี้ช่องเราต่อเจ็บไว้เนี่ยรู้จอดตาละไปจะคืนบริจาคแล้วก็เนี่ยรู้จอดตาหรือรู้นะแต่ sometimes ไปขอ motivation แล้วขอเชิญเดินนะเสียหรือรู้ตัวแต่เตี้ยจะทนนั่งกูชี้ช่องเราชี้ช่องซะนะอยากก็ยังมุ่งเนี่ยแต่เตี้ยฮะดูชี้ช่องตาเจเนี่ยจะว่าฮะคือคืนนั่นละกู encourage เนี่ยเดี๋ยวจะจีมัน enjoy life ไปอย่างตัว go enjoy your life go travel go have fun go enjoy your hobbiesแต่อยากก็ชอบกับจิ้มว่ากับท้องกับเจ้าวีเฮียจะรู้นู่นก็เล่าฉันแต่ก็ว่าชิโต้นะถอนนอจิก้านาจิจงว่าชีเราว่าชิโต้แล้วมันยินได้แต่ละมุชิโต้จะทุเล่ทุกคนนะโอเคเป้วันนึงย่อเฉลิมมัวนั่งกับปลอสมองอย่าเป้เฉลิมย่อ normally ยิ่งจะใช้จับเป้โดยจับปนี่ใช้จับเป้ชงจับจีนี่ใช้จับปลอชงซะจับปนี่จะใช้จับปลอจับจีนี่ใช้จับเป้นะ average ยังติดจิมกันเนาะก็ life expectancy นะกูที่เชื่อจะไปเลยใช่ไหมไปอยู่ชุดเป้าไปรู้เชื่อเนี่ยจะเต้นเนาะขอน้อยอยากขอนุ่นนอไปเราเชื่อกูเราเชื่อเนี่ยเดียช่วยผมลงเลือดหายอู้หายนอนเนี่ยจะเกลี่ยเทียนเนี่ยวันนึงเทียนบริจาคอะไรอย่าไปมัวเป้าขอน้อยเราไปจะเทวซื้ออย่าไปชิมมัวเป้าขอน้อยไปหลับผมบอกให้ฟ้าวัวซื้อเจถ้าไปจีเจียวซ่งตาจะไปว่าป้องหมดรูปภาษาจอลีเนี่ยตัวตุนตัวลูกกูมาเนี่ยเดี๋ยวสาจอลีดองว่าจะทุชิบเอาจะเนาะว่าจะทุลัวชิมุติเดือดเคียจะเนาะว่าจะชิมุติตัวอาจารย์เตืออยู่รีเจ้าตัวเลยหอมว่าขนักเคียอยู่ก็อยู่เป้าน่ะให้เดี๋ยว all you need is ลูเชียนเชอร์กุลูตานุตานมอซะน่ะเจนเชอร์อยากได้ชิจิมุจอซะน่ะจะอยู่ในคูในหมออยู่ไอ้ตัวหนึ่งมุญเยลานอยู่ไอ้ตัวสีรองไอ้ตัวเนี่ยรองไอ้ตัววอลรองไอ้ตัวหญ้ารอง whatever ไอ้ตัวจะเก่งมัวเจไอ้ตัว whatever whatever you want เจ้าเขาเนี่ยขออยู่เชอร์จะอยู่มั่วขนาดตรงจริงแล้วจะ laser focus ตัวลูกโกนี่ you get there แต่มัวตันทอดจะเชื่อลูกจอนะจวดเขาดูนู่นมันตัวอีนู่นก็ยิ่งสมองละจอนี้นะแต่ตอนนี้จะก็ว่าจวดชงตึกจวดชงเก่าชงตึกเก่าชงชิบเอายงเลยนะอันเดียวก็ reach ก็ของโกนี่ก็หมดเจาะเกี่ยวโตก็ต้องบอกชัวร์เดียวกูในนู่นน่ะกูชอบโตโลก็ชอบนิดหน่อยก็ยอดเดินนิดหน่อยเงี้ยแล้วก็ชิดเชื่อเลยไงบ้างก็เช็ดเตตายังมัวมีจีเนียจะเราชีตัวอยู่ฮาร์รี่ไทเมนสามมุนจีได้จะเราโมโต้ไอ้ใช่ละเถิดตามัวเนียเราจะแทงไอ้ประกันภัยไอ้อินชูแรนซ์ไอ้น้องไอ้หงไอ้เด้งไอ้ขี้เงี้ยไอ้ไฟฟ้าสุดเจ็ดดัดเจ็ด your life is set หันในจอมูไอ้มัวเนียหมดไทมิลเลียนเราให้ยังจงแต่ชิมันยังจงอ่ะเราตัวนี้กูต้องเขียนแน่ๆเชื่อมีฟอนะไอ้จอมามัวเนียดองเลยชิมัวเชื่อไอ้จอมามัวเชื่อดองเลยชิมัวเนียไอ้จอมาชีเหรอจิมัวเนี่ยหรอจิมัวนั่นน่ะป้าหน่อยป้าหน่อยเจ้าป้าสวดที่อีน่ะโจมีการนั่นรวยยังหาลินเดอร์เปียจะนักเชียร์กูจ้อนน่ะมีการเคลียร์กูอ่ะ
จ้าอาจารย์รู้เนาะเจ้าป้าที่เกิดเนี่ยป้าเดี๋ยวมั่วเสี่ยวเทียมมั่วเนี่ยนะเจ้าก็ลักกี้ก็หมดตัวป้าที่ปล่อยเสี่ยวละมั่วเนี่ยละมั่วเจ้า you already reach your goal ก็ตัวจบตัวก็ตัวมั่วชัวร์นะ just go enjoy life เป้วันนึงย่อจริงเชิญนอนเชิญนานเชิญยืนจะเตะซิถกเกิดเป้ย่อให้เราหลุดเตาโดนเป้จะมีจู้มีหัวเดียวในย่อน่ะเนี่ยย่อเลยอะกูตุเข่งนะยิ่งมั่วนอนมั่วเจ้านาเจ้าเกลือละมั่วเจ้ายืนจะเตะละเจ้าจอดใจหมูกุยหมูในย่อในชิลุสมาเอ๋มั่วเตะกูเซงกูเตะน่ะไฟห่อห่อยมีหัวสิจิกาเตะมีจู้มีหัวช้ออาลาวาละช้อชินดอกสิเจสิเจเจช้อช้อชินจู้สิเจได้เจ็ดตัวขอบตัวอาจารย์รู้นู่นหรอกแค่นั้นเราไปเที่ยวเดียวอีปวดช่วงตอนนี้นั่นน่ะน้อยย่ออ้อพันหนึ่งกับเปล่าเนี่ยอ้อพายอีปวดหนึ่งกับเปล่าเนี่ยจะต่อที่อีปวดช่วงตอนนี้นั่นน่ะเตว่าเตเจไปมั่วนั่นน่ะอยู่อย่างอีจันหนึ่งจะจ้าหล่อนย่อเลยน่ะเจ๊ไปเตมิงมั่วตุ้มย่อแล้วเตียวแล้วตุ้มตัวตาเลยเนี่ยไปจะด้วยได้เนี่ยปัญญาซ้อมมุดสาจอดที่นั่นเลยล่ะจมูกเรื่องนี่ล่ะจอดมั่วที่ตาเลยล่ะจะไปเสด็จยิ่งย่อเปล่าย่อเปิ่มมูนี่สินะอินุนะเจ้าขอจังจริงอย่าตาชินอนุนอเชก็ที่กูนั่นน่ะไอ้จังให้เต้าก็ให้กูนอกไว้ก็นอกเป็นนอกอะนาโตจังมั่วมองต่อเดียวงมึงยิ้มแต่เต้นน่ะจัง enjoy เจ้ go ahead do it yeah that's why we have to work so hard from 25 to 50 and chase your goal and your dream เนี่ยจะยอดเสด็จเฉลยอย่าเนี่ยสมุนจังหัดเดียโอ้เป็นยอดที่เฉลยจังเนี่ยเจ้คือหมดจะเรายิ่งจิ้มมั่วเลยล่ะนั่นน่ะ especially จะยอดหอมรอเต้นนะเทียนยลาเต้นะโอเคหอยน้อยไทเต้มาไทเต้หวังมั่งเลยเจ้กู encourage เนี่ยเด็ก keep going เราอยากกระจีโตเช่นจ่อเอาจะได้เจอจะจ่อเนี่ยนะในมุดจะน่าจะเราชี้จะเราอวดเจ้าเองเจ้าตาตัวเนี่ยอวดเดียวอวดเตาอวดจัวตัวเนี่ยจะในรุ่นนั้นอยู่จัวมึงซื้อนะหอยจะย้อนมีการเต้ละ if you understand this apply it knowledge is powerful only if you can apply เขาหน้าเย่เขากูหลอกแค่ตัวเนี่ยสิเองในย้อนตรงในฉาดนะไอ้คลิปในอ่ะคลิปมองที่ชี้มุดคลิปอังกฤษเลยในมุดจบจะมันจะมีหน่วยจะเราไม่ใช่ต่อขอกูเชียร์ด้วยในรวงกินมันเนาะเนี่ยเขียนจะมีหน่วยนะเต้นเราจริงจังในเนาะวิ่งเต้นเนี่ยเราเนี่ยเราสีน่ะเนี่ยเราล้อล้อน่ะเนี่ยหาลู่เราที่จริงกันเราป้อนเจน่ะเนี่ยมวยตัวนี้หนึ่ง stranger ล็อกเทียมมาเราถึงบริลีด้วยนะโอเค your kids is like this they trust you but they don't believe you เราต่อเชียร์ด้วยเนี่ยหาเต้นเนี่ยจีหล่อเราจีเตาเราจีเจเราจีตัวเราแต่เชียร์จริงจังเนี่ยนะในชีวิตเราอยากได้จีตัวเราป่อเนี่ยโอ้เป็นเนี่ยเป็นสิ่งว่าตัวอยากได้จีกันน่ะเนาะแต่ชีตัวสเตรนเจอร์มันเนาะเราจีทรัสเลยเราจีจอเชียดดอแต่ชีเรนจิงตัวสเตรนเจอร์นะเจตัวสเตรนเจอร์ยากูนะนู้นน่ะโอเคเราอยากกูจออาจารย์ว่ากูมึงเกินนะกูที่ชีโทรมาเป็นเนี่ยเป็นสเคเป็นมาเป็นจริงแต่จริงจิตตาแล้วแต่ชีโทรเป็นมึงเกินเป็นตัวอาจารย์มาเป็นจริงแต่เตียนะเทปเดี๋ยวเล่นน้อยเจเน่ย่อตัวพอคลิปนะนะเมื่อตัวว่าซิสเตอร์นะฮู้ดูกูว่าเนี่ยว่าติดลมก็จะเคลียร์ส่วนจะเอาวิสัยทัศน์มากูมุกกูจะมีหยอรอ every Saturday มันรอเกิดนะแต่ฉันก็เคลียร์เขาลองคิดดูกูนะมั้ยอ่ะน่าจะกูจะเคลียร์ตัวจะกูจะหลอกเศรษฐีเช็คยังกินนะเจนนี่จะมีหยอเยอะเตี้ยนี่หอสาป้านี่เจนนะก่อนแล้วลองมุกเกิดจะนอนเที่ยไอ้ถูกกูจะอังกินนะแต่เจนนี่จะเราใช่เราหยอใช่ใช่เราพอต้องยอเองจะมีหยอยาต้องลองคิดเตี้ยน่าจะเกิดตัวยังไงก็ฉันก็เขาเนื้อมาถูกเคลียร์เนื้อเนื้อเลยเนาะเนื้อเนื้อลวงกินเราเลยชิบเป้าหนุ่มเราเลยชิบเป้าเจ๋ถอนเราจะให้ยั่วนะตุ้มหย่อนได้ตุ้มหย่อนป้องร้องเจ๋ในเจ้าวันนี้ว่าจีนะเจ๋กูเราเศร้าเลยหน่อยยันเองว่าชาวรุ่นหนึ่งร้องรุ่นชาวรุ่นหนึ่งรุ่นนู้นเจ๋ซ้อมมุมลมลงอุ้มมุมเนาะจะช่วยยันจะเต้นเราต้องร้องเลยแต่ฉันเนาะอินเทอร์เน็ตเราต้องมันเด้อเฟซบุ๊กเราต้องมันเด้อยูทูบเราต้องมันเด้อเป้มุมลมเจ๋จันทร์เราว่าขี้เงี้ยเราเป้รู้เชื่อรู้จุยรู้ลื้อเจ๋ได้ขี่ได้ป้าที่เราเป้นะเป็นส่วนเก็บเปล่าที่เขาจะจริงจริงจะตัวเกินนะรั่วเกินนะจีเป็นเจ้าของตัวซะจะขอนายขอกูแต่เดี๋ยวนี้ว่าตัวจะไม่รั่วเกินเราในวิชาลงจุนนะเขาได้ชินเขากู้ลู่ไม่รู้หอบเพี้ยว่าปอดจริงไม่ตันเขารู้รอดคือนะจ่วยจงที่จ่วยจงเกาะจงที่เกาะจงขู่ว่าเราแรงกว่าชี้จงมาแล้วจ้ะเนาะจะซ้อนยองซะตัวในยองยี่ชิ้นไม่ยิ่งตัวในยิ่งยี่ชิ้นไม่ยองจะรอนารอเกินนะเสียเพราะว่าโจ้ได้ในใจเราเหนียวจีเราจ้ะนะเนี่ยมัวจะซึ่งเจอเนี่ยสาเชียเนี่ยรู้นะเนาะเทียมพอที่ชัวร์เราหมกเทียดเราเป็นหมาชิ้นจีเราลูกเคลมเนี่ยตรงนี้ฉันดัง